สวัสดีครับ สดฟ้าความสุขครับ ความสุขง่ายๆ ที่คนกันยาได้วันนี้ปามาพ้อราคางัวตลาดนัดโพธิ์ทองจังหวัดพะเยา นัดวันที่ 3 สิงหา 2569 เนาะ ปูใหญ่นี่ 40 ปลายครับ เพิ่นซื้อขายกันอยู่เนาะ งัวโค้งเริ่มเต้อครับ งัวตุ้ยเริ่มมา ราคาดีขึ้นครับ งัวตุ้ยปัญหาเอาไปใจ๊ด่วน งัวโค้งเริ่มราคาทรงๆ ครับ งัวอ้วนบ่ขยับ อ้วนตาชั่งบ่ขยับ งัวโค้งก็เลยต้องหนืดๆ หน่อยครับ งัวแม่เหล่นี่ 20 ปลายครับ งัวกลุ่มแม่ลูก 20,000 ปลายขายดีครับ 30,000 40,000 50,000 ขายยากครับ งัวงามตัวใดก็ขายยากตัวอั้นครับ ถ้า 10,000 ปลาย 20,000 ปลายขายดีครับ แม่ดำนี่ก็ 10 ปลาย หลาย ถ้าใครมีงัวจะได้ก็โทรเอิ้นกันมาได้ครับ ตลาดนัดโพธิ์ทองจังหวัดพะเยา 0917162906 พะเยา เจียงฮาย แป้ นี่ 20 ปลายครับ ถ้าใครมีก็เอิ้นมาได้ครับ อ้วนๆ ขออ้วนๆ ถ้าแม่โค้งก็ขอโค้งใหญ่ๆ เนาะ ราคาเหมาะ ราคาปัจจุบันครับ บ่ใช่ราคาอนาคตเนาะ ถ้าใครมีก็เอิ้นมาได้อยู่ครับ ลักษณะนี้ก็ฮับบ่อั้นครับนี่นะ ถ้าจะนี่นะ แต่ถ้าพ่อแม่พี่น้องมีงัวโค้งก็เลี้ยงให้ตุ้ยๆ ใสๆ ก็ราคาก็ขยับขึ้นมาแล้ว ถ้าใครอดได้อดไปก่อน ถ้าใครอดบ่ได้ก็โทรมาครับ ถ้าพ่อแม่พี่น้องอยากหางัวเลี้ยงในลักษณะของงัวงามก็เอิ้นกันมาได้ครับ นี่ก็ 10,000 บวกลบเนาะ นี่ก็ 10,000 แก่ๆ บวกลบ 20,000 เนาะ 15,000 ถึง 20,000 ต้นๆ ครับ นี่ก็เหมือนกัน ราคาเดียวกัน มันเป็นงัวตุ้ยเนาะ คู่แม่ลูกนี่ครับ คู่แม่ลูก 40 ปลายครับ นี่ ลูกก็ 10 แก่ๆ 20 ต้นๆ แม่ก็ 10 แก่ๆ 20 ต้นๆ 40 ปลายครับ ปลายหลายเนาะ นี่นะ แม่ก็ 10 ปลายหลาย ลูกก็ 10 ปลายหลาย 20 ต้นๆ ครับ ถ้าใครมี ที่นี่ก็ราคาอยู่ประมาณนี้ มาเช็คราคาของงัวภาคเหนือกันครับ ราคาก็อยู่ประมาณนี้ ตลาดนัดโพธิ์ทองเนาะ ตลาดอื่นเป็นจะได้กันพ่อง พ่อแม่พี่น้อง ราคาขยับกันพ่องก็หาครับ งัวโค้งขายดีนะครับช่วงนี้ แต่มันต้องเป็นโค้งใหญ่ๆ อันนี้งัวลุ่มหมื่นก็ขายดีครับ งัวนี่ไปเลี้ยงบ่มีขาดทุนครับ งัว 4,000 5,000 6,000 ขายดีครับ เลี้ยงไปเลี้ยงไปก็ 10,000 ปลาย 10,000 ปลาย 20,000 ปลาย ถ้าใครเลี้ยงตอมแล้วราคางัวมันขึ้นเนาะ ซื้อขายดีครับ แต่ราคางัวใหญ่ งัว 40,000 50,000 งัวใหญ่ งัวปูใหญ่ก็ขายยากครับ งัวลุ่มหมื่น 10,000 ปลาย 10,000 ต้นๆ 10,000 ปลายๆ 20,000 ต้นๆ นี่ขายดี นี่ครับ 10,000 ปลาย ลูก 10,000 ปลาย แม่ก็ 10,000 ปลายหลาย ลูก 10,000 ปลายต้นครับ กู้ บนห้องกู้ 30 ปลาย มันยังไปบ่ได้เนาะ งัวงามก็ของามแต๊ๆ ตุ้ยแต๊ๆ สายคนเลี้ยงเนาะ แต่คนเลี้ยงก็ยังบ่ได้ติจะซื้อเยอะขนาดนั้น ใครบางคนเขาก็ซื้อไปแล้ว มันก็ได้ไปแล้วครับ ที่มาใหม่เขาก็บ่ค่อยลำที่จะซื้อแฮงครับ เพราะว่าเขาก็มีงัวของเขาอยู่แล้ว เดี๋ยวหลังจากนี้ถ้างัวหมดไป เดี๋ยวมันก็ขึ้นนะครับผม ถ้าสำหรับคนที่อยู่ในตลาดนี่เนาะ เดี๋ยวมันก็ขึ้น นี่ครับ ถ้าเป็นงัวซื่อตุ้ยๆ จะนี่ก็ 10 ปลายหลาย ถ้าเป็นแม่งัวก็ 20 ขึ้นครับ งัวตันๆ กิ๊กๆ ติ๊กๆ เนาะ แต่อ้วน อ้วนตันๆ อ้วนโค้งๆ ใสๆ จะอีกก็ราคาแหมยังครับ เนี่ย อ้วนก็ตกอ้วนหางตุ๊บจะนี่ครับ อย่างแม่แดงเนี่ย ก้นกิ้วๆ นี่นะ 10 แก่ 20 ต้นครับ แล้วแต่การซื้อขายของพ่อค้าที่ซื้อมา แล้วก็ขายในบอกหื้อเนาะ ราคางัวเป็นศิลปะ เหมือนพระ พระแท้พระเก๊ ต้องผ่อกันเอา แล้วแต่คนขายคนซื้อ นี่แม่โค้งจงโค้งใหญ่จะนี่ครับนี่ โค้งจะนี่ 20 ปลายหลายนะครับนี่นะ สูง 150 ขึ้นครับ โค้งจะนี่แต่เปิ้นต้องการขนาดนั้นครับ โค้งใหญ่ๆ พอขุนแล้วก็ออกในราคา เอ้ย ในน้ำหนักที่ดีครับ ถ้าได้เนื้อนัก เนื้อแดงนัก งัวโค้งจะนี่ เขาชอบจะนี่นะครับ โค้งใหญ่ๆ ยาวๆ ถ้าขุนขึ้นมามันก็จะตุ๊ครับ ถ้าเป็นงัวน้อยติดไท ติดโครงสร้างน้อย พอขุนมันก็เปลืองอาหาร บ่ได้ต้องงัวอี้เนาะ งัวอี้แต่ลักษณะจะนี่ ใส ถ้าใสๆ จี้ซ้ำเหมาะครับ ถ้าพ่อแม่พี่น้องอยากมีความต้องการจะซื้อจะขาย หรือซื้อขายแลกเปลี่ยน หรือปรึกษาก็เอิ้นกันมาได้ครับ 0917162906 หรือตลาดนัดโพธิ์ทองจังหวัดพะเยา ทุกนัดครับ มีงัวซื้องัวขายตลอด ถ้าใครอยากได้สเปคใดหรือสั่งไว้ก่อนก็ยิ่งดีครับ จะได้บ่ได้เลี้ยงไว้เมินเนาะ สำหรับคลิปนี้ก็ขอบคุณครับ แล้วนี่ก็น้องมาจากเชียงใหม่ เบิ่งกันไป